พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิบ้านนาเนาะ มื้อนี้บ่าวภูมิบ้านนาก็สิมาตามแนวทางพี่น้องคือเก่าเนาะ สำหรับหวยลาวพัฒนาเนาะครับเนาะ ของงวดวันที่ 24 เนาะพี่น้องเนาะ มาเบิ่งผลมันออกนำกันเนาะ สำหรับลาวพัฒนาเนาะครับเนาะ งวดวันที่ 24 เด้อพี่น้องเด้อ นี่เบิ่งนำกันเนาะ ผลมันออกเนาะพี่น้อง ข้างบนเนาะ ข้างบนออก 677 เนาะ ข้างล่างออก 16 เสียดายเนาะพี่น้องเนาะ ให้ 91 ออก 16 นะพี่น้อง แต้มหลุดเนาะพี่น้องเนาะ สำหรับงวดนี้เนาะ ก็ถือว่าหลุดเด้อพี่น้องเด้อ นี่ออก 677 เนาะพี่น้องเนาะ เสียดายอยู่พี่น้อง เล่น 890 เนาะ ก็บ่เข้าเนาะครับเนาะ สำหรับงวดนี้เนาะ ก็ถือว่าหลุดเนาะ หลุดก็คือหลุดเนาะพี่น้องเนาะ สำหรับแนวทางเราก็มีเข้ามีหลุดเนาะพี่น้องเนาะ เพราะฉะนั้นก็ไปกันต่อเนาะครับเนาะ ของงวดวันที่ 27 เด้อพี่น้องเด้อ บัดนี้ซะ ไปตามกันต่อเลยนะครับเนาะ งวดวันที่ 27 ตุลา 68 เนาะครับเนาะ สำหรับแนวทางหวยลาวพัฒนาเรา งวดวันที่ 27 นะครับเนาะ ตามกันต่อเลยพี่น้อง 27 ตุลา 68 นะครับเนาะ สำหรับหวยลาวพัฒนาเด้อพี่น้อง 27 ตุลา 68 นะครับเนาะ นี่ ซื้อปากกาแดงมาใหม่เนาะพี่น้อง บ่มีไผสนับสนุนเนาะ ต้องซื้อมาเองเนาะครับเนาะ นี่ ว่าสิเลิกลงก็เลิกบ่ได้เนาะพี่น้องเนาะ ย้าน FC รอ เพราะว่าลงไปบ่าวก็บ่มีรายได้เนาะ สำหรับเด่นเนาะพี่น้องเนาะ เด่นสามตัวคือเก่าเด้อพี่น้อง เด่นตัวแรก 6 7 8 เด่น 6 7 8 เนาะ สำหรับเด่น สำหรับตัวเด่นให้เด่นไปที่ 6 กับ 8 เด้อพี่น้องเด้อ ในงวดวันที่ 27 นะครับเนาะ ก็มาจับคู่นำกันเลยพี่น้อง มันสำหรับตัวเด่นเนาะ 69 60 62 89 80 82 79 70 71 นี่เด้อพี่น้อง สำหรับแนวทางหวยลาวพัฒนาเนาะ งวดวันที่ 27 เนาะพี่น้องเนาะ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มีเข้ามีหลุดเด้อพี่น้องเด้อ สำหรับเด่นเนาะ ให้เด่น 6 กับ 8 เนาะพี่น้อง เด่น 6 กับ 8 เนาะครับเนาะ กับ 8 มาชุดสามตัวเด้อพี่น้อง 274 274 514 นี่ก็คือชุดสามตัวเนาะครับเนาะ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็ฝากพี่น้องเพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Channel หน่อยเด้อ บ่าวภูมิบ้านนาเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ